우연이 아닌 개조 가슴이 먼저 그댈 알고 기다려왔다고 말을 하네요 와 진짜 떨리네요 저는 첸 씨와 함께 가겠습니다 제가 진짜 이 노래를 딱 부르는 채널 보고 놀랄만 하죠 여러분 저도 그런 생각했어요 내가 우물한 개구리였구나 그게 아니라 이 노래는 지금 불러도 되게 떨리네요 감사합니다 감사합니다 와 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